వీడియో తీస్తాను. ఆ వీడియో తీసే పనులన్నీ ఫోన్ మీద కెమెరా మీద పడిపోగలదు. అందుకే దూరంగా ఫోన్ తీపచ్చు. వీటికి ఇప్పింది ఉండ చూడు తాడు, వైరింగ్ కట్టుకొస్తా తాడు. తాడు అంటాను గొడమొక్క ఉంట చూడు అక్కడెక్కడ ఎట్టాడు వేగం. మరి కట్టుబాటు రాలేదు. అది ఘోరంగా వచ్చేస్తుంది కదా అమ్మ. ఈ వీడియో కానీ పెద్ద డమాల దగ్గర వేసాడు. అలవాతుంది చూడు ఆయన అక్కడ తెలుస్తుంది. ఇదిగో మరి వేగంగా క్లాస్ చూడరా గుడ్డ ఇదేనేవరా అందుకలా అట్టనేవరు అట్టేది నీరు అందుకలా. అయితే ఫుల్ ఆయిల్ ఎక్కిపోయి అంత వచ్చిందిరా బాబు. చూడు ఎంత నల్లగా ఉన్నారు. అలాగ పరిస్థితి రివర్స్ అది అలాగే అలాగే అందుకని